గురక పెట్టే వారికి గుండె సమస్యలు వచ్చే రిస్క్ ఉందని పరిశోధకులు హెచ్చరిస్తున్నారు. పురుషుల్లో పోలిస్తే మహిళల్లో ఈ ప్రమాదం అధికం. గురక సమస్య చాలా మందిలో ఉంటుంది. పురుషుల్లో ఎక్కువగా ఉండే సమస్య మారిన జీవనశైలి కారణంగా మహిళల్లోనూ ఎక్కువగా వస్తుంది. ఎన్నో అనారోగ్య సమస్యల కారణంగా బాధపడే వారిలో గురక సాధారణంగా ఉంటుందని ఇప్పటికే తేలింది. అయితే తాజాగా మరో విషయాన్ని కూడా ఆరోగ్య నిపుణులు తెలిపారు. గురక పెట్టే వారికి గుండె సమస్యలు వచ్చే రిస్క్ ఉందని పరిశోధకులు హెచ్చరిస్తున్నారు. పురుషుల్లో పోలిస్తే మహిళల్లో ఈ ప్రమాదం అధికమని తెలిపారు. సాధారణంగా గురక పెట్టేవారు వెల్లకిలా పడుకొని సగం నోరు తెరుచుకొని ముక్కు నోటి ద్వారా శ్వాసను తీసుకుంటారు. జలుబు, దగ్గు, సైనసైటిస్ కారణంగా నాసిక రంధ్రాల్లో అవరోధం ఏర్పడినప్పుడు గురక వస్తుంది. గురక కారణంగా నిద్రలో అంతరాయం, నోరు తడి ఆరిపోవటం, ఉదయాన్నే తలనొప్పి వంటి సమస్యలు వస్తాయి. అంతేకాదు అలసట, నిద్రలేమి కూడా వేధిస్తుంటాయి. అయితే సమస్య ముదిరితే ఇవన్నీ గుండె సంబంధిత సమస్యలకు దారితీసే అవకాశం ఉందంటున్నారు వైద్య నిపుణులు. నిద్రలో గురక పెట్టే వారిలో ఎడమ జఠరికలో రక్త సరఫరా అధికంగా ఉంటుంది. ఈ ప్రభావం హృదయంపై అధికంగా పడుతుంది. దీంతో గుండె కొట్టుకునే విధానంలో మార్పులు రావటం, సమస్యలు మొదలవుతాయి. కాబట్టి గురక పెట్టే వారిని గమనించాలి. సమస్య అధికంగా ఉంటే ముందుగానే వైద్యులను సంప్రదించాలి. సమస్యను తగ్గించుకునేలా చూడాలి. అధిక బరువు తగ్గించుకోవడం, నిద్రలేమి సమస్యలు దూరం చేసుకోవడం ద్వారా సమస్యలను అదుపులోకి తెచ్చుకోవచ్చు.